สวัสดีครับผม สวัสดีเอฟซีครับผม ยินดีต้อนรับเข้าสู่ทีมงานมหาเฮงครับผมเนาะ เอา วันนี้เราเดินทางมาตามแนวทางปู่ห้วยจางพี่น้องเนาะ โอ้ เสียดายหลายพี่น้องเนาะ 60 60 60 มื้อพิธีบวงสรวงเพิ่นเนาะ เพิ่นมีทำพิธีถวายปู่พญานาคครับผมเนาะ เพิ่นลงมาให้ 60 พี่น้องเนาะ มาออกตามหลังพี่น้อง 06 เต็มๆ เนาะพี่น้องเนาะ แต่ว่าก็ได้ยินข่าวว่าลูกศิษย์ลูกหาเพิ่นถืกหลายอยู่พี่น้องเนาะ สำหรับปู่ห้วยจาง เอา งวดนี้ได้ยินข่าวว่าฝันแล้วพี่น้องเนาะ จะเป็นตัวใด รอติดตามรับชมรับฟังนำกันครับ นมัสการครับผม กราบนมัสการครับ สาธุ เจริญพรทุกคน โอ้ เอา เจริญพรมหาเฮง ครับผม โอ้ พี่น้องเอ้ย 06 เนาะ 06 60 บ่มีผู้นำเลยเนาะ เออ ขนคิงลุกหยาบๆ เลย โอ้ย หลังจากมันออกมาแล้ว พากันฮ้องแตกแซวๆ โอ้ย บ่มีผู้นำ ซั่น มีอยู่ ผู้นำน่ะมีอยู่ ว่า นำหลายคน ผู้ตามก็มี แม่น ผู้ตามก็มี เพราะว่างวดนั้นเพิ่นทำพิธีบวงสรวง บวงสรวงองค์ปู่พญานาคน่ะ ครับผม แล้วเพิ่นก็ให้เต็มๆ เลยเนาะ ตรงๆ อยู่ ตรงๆ เลย เพิ่นบอกสองตัวเนาะ ครับ มันผัดมาออกงวดลุ้น แต่ว่ามันก็ถือว่าบ่ไกลเด้ ถือว่าบ่ไกลเด้ มันก็บ่ออกงวดนะ มันก็มาออก บางวันเดียว บ่า มันต่องวดอยู่ ออกต่องวด ปู่ก็ได้สามตัวพุ่น เหลือได้สามตัว 609 906 แม่นบ่ หก 960 960 นั่น ได้สามตัว 960 มันเนี่ยมันบ่ออกงวดนะ บ่ออกลุ้นนะ บอกตรงๆ เลยคือ 9 ปู่บ้านโล่งก็ให้ 60 ประกาศใส่ไมค์มาเนี่ย ได้ยินชัดเจนเลยเด้อพี่น้อง โอ้ย ถ้าแม่นออกงวดนั้นคือหมดบ้านเลย เพิ่นฮ้องเลยเนาะ ครับ 60 60 60 ผู้ใดบ่ได้ยินมันหูหนวก เออ ใช่แหละครับ จังๆ เลยพี่น้อง ฮ้องใส่ไมค์พร้อมเด้อ คนหลายๆ ฮ้องใส่ไมค์ เขาเจ้ามาร่วมงาน พิธีบวงสรวง เสียดายครับ เสียดายเนี่ย บ่ออกงวดรุ่นมา แต่มีผู้ใดอยู่มาปู่ ได้ทั้งสองงวดเด้ งวดนั้นก็ได้เลย ได้ตัว โอ้ เพิ่นก็ได้เลขท้าย 760 เด้ โอ้ เพิ่นไปซื้อกัน 60 60 หั่นล่ะ เพิ่นก็เบี้ยว 760 เด้ ก็ได้ผู้ละหลายคนอยู่ ผู้ละใบสองใบนะ โอ้ เลขท้ายสามตัวก็ได้ เลขท้ายสามตัวได้ ครับผม ได้ผู้ละใบสองใบ หลายคนอยู่ มันบ่เป็นรางวัลนี้ เลขท้ายสองตัวซื่อๆ เด้ ครับ บัดนี้มาเป็นงวดต่อมาเนาะ เป็นงวดวันที่ 2 1 เมษา วันที่ 2 วันที่ 2 ครับ พฤษภา บัดนี้วันที่ 16 พฤษภานี่ มีแนวทางให้แล้วล่ะ โอ้ ได้แล้วบ่ปู่ ได้แล้ว ปาดโธ่ ฝันเมื่อคืนนี่ล่ะ ก่อนสิแจ้งนี่นะ โอ้ ตั้งฝันบ่ยาวดอก ครับผม ฝันสั้นๆ ทางได้ใจความอยู่ ใจความดี คันสิว่าเขาบอกเลยก็แม่นเนาะ คันสิว่าเขาบอกตัวเลขเลยก็แม่นเด้ แต่ว่าในฝันมันผัดไปย่างไปเห็นคนเล่นไพ่ เล่นไพ่ ไพ่น่ะ ไพ่ห้าใบ ไพ่ห้าใบ คันแม่นตามที่ แต่ที่เป็นฆราวาสก็เคยเล่นอยู่ แต่สมัยตะกี้ เออ แต่สมัยเป็นฆราวาสเล่นอยู่ ไปเมืองนอก โอ้ ไปทำงานต่างประเทศก็เคยไปเล่นอยู่ โอ้ย แอดมินบ่เคยเล่นจักเทื่อเด้พี่น้อง บ่รู้จักเด้อ ไพ่ไฮโลนี่ ไพ่ห้าใบ แต่เป็นหนุ่มนะ เป็นหนุ่มเป็นฆราวาสก็เล่นอยู่ หากบ่แม่นเล่นเป็นอาชีพ ครับผม เล่นเป็นบางครั้งบางคราวซื่อ ไขสมอง ไขสมอง เออ มันเป็นเลข คันแม่นมันเลขไอ้ปอกเด้ง เป็นปอกเด้ง คันแม่นห้าใบนะ มันเป็นเลขอันสิงแต้มกันไหม แข่งแต้มกันน่ะ ครับ มาทอดปันเห็นน่ะ มันมีคนสามคนหนึ่งอยู่ในวงหั่น มีคนสามคน เออ นั่งในวงน่ะ คนสามคน โอ้ ขาดขาตัวน่ะ ขาดขาเด้ มันบ่มีสี่เลย ขาดขาตัวน่ะ เออ มีคนสามคน แต่ว่าไพ่นี่ไพ่ห้าใบ มันเล่นได้ทุกขา โอ้ บ่จำเป็น เริ่มแต่สองขึ้นไป ครับ จนฮอด 10 สามขา อันนี้เห็นนะ ย่างไปเห็น ไปยืนเบิ่ง บ่แม่นไปเล่นนำเขาเด้ ก็ไปยืนเบิ่ง ไปเห็นแล้วยืนเบิ่ง ครับผม บ่ได้เห็น บ่ได้เล่นนำเขาดอก ยืนอยู่ทางหลังผู้เล่น ไพ่เขาเราหยิบขึ้นมา มันมีไพ่ห้าใบ มีเค ตัวเค ตัวคิงเนี่ย ข้าวหลามตัด ครับ สีแดงข้าวหลามตัด แล้ววันนี้เรียงมาอีกเป็นแหม่ม โพธิ์แดง โอ้ แล้วใบที่สามเนี่ยเป็น 10 ดอกจิก ใบที่สี่เป็น 2 ดอกจิก ใบที่ห้าเป็นเอซโพธิ์ดำ ในห้าใบน่ะเขาเลยว่า โอ้ ได้กินแล้วเขาว่า ได้กินแล้ว 12 แต้มนั่นเขาว่า เอา 12 แต้มคือได้กิน ได้กินเนี่ย 12 แต้มแหละกินเดี๋ยวนี้ เขาว่านะ โอ้ ก็เห็นฮอดใบไพ่พุ้นละ ยืนเบิ่งนี่ ครับผม อยู่ข้างหลังเจ้าเขา อยู่ข้างหลังซุม แม่น อยู่ข้างหลัง ข้างหลังอีกผู้หนึ่ง ครับผม ข้างหน้าสองคน ยืนนั่งอยู่ข้างหลัง ยืนอยู่ข้างหลังเขานะ ครับผม ก็เลยเห็นไพ่ผู้เดียวดอก ก็เห็นของผู้เดียวหั่นล่ะ เห็นเป็นไอ้เคข้าวหลาม แหม่มโพธิ์แดง 10 ดอกจิก แล้วก็ 2 ดอกจิก มี 10 เอซดอกโพธิ์ดำ เอซกับ 2 น่ะเลยตีเป็น 1 กับ 2 1 กับ 2 เนาะ เอซเนาะ ครับ ตีเป็น 1 เขาก็ว่าอยู่ว่า ได้กินแล้ว กินจักแต้มนี่ กินจังได๋ กิน 12 นี่ 12 แต้มเขาว่า ก็เลยตีเอาเลข 12 หั่นล่ะ 12 ถ้าสามตัวนี่ มันเล่นไพ่สามขา เห็นบ่ ครับผม 312 ละบัดนี้ไพ่น่ะห้าใบ ในมือเขาน่ะไพ่ห้าใบ ครับ ก็ต้อง 512 นำ นี่อันนี้ตีใส่ให้เป็นเลขสามตัวนำ คันแม่นเฮารวมที่ปู่เห็นน่ะ มันรวมได้จักแต้ม ได้จักแต้มเตี้ย ที่ว่ามี มันมี 10 แล้วก็ 2 10 2 แล้วก็เอซเนี่ย 1 เนี่ย โอ้ เอซนี่ที่เป็น 4 ได้บ่ มันค้ำอ่ะกลาง เป็น 4 ได้บ่ พิจารณาเบิ่ง แต่ว่าในคำเว้าเขาว่าได้กินแล้ว 12 แต้ม ก็ถือว่าเขาบอกเลยเด้ เขาบอกเป็นตัวเลขมาพร้อมนะ 12 แต้มได้กินแล้ว ได้กินแล้ว 12 แต้ม ครับผม เขาว่านะ โยมผู้นั้นน่ะ ก็ฝันเท่านั้นล่ะ ฝันสั้นๆหนึ่ง แต่ว่ามันฝันก่อนตี 5 น่ะ ตี 4 กว่าละ ก่อนจะลุกขึ้น เพราะว่านาฬิกาปลุกแล้วเนาะ ครับผม ปลุกแล้วก็ ถ้าได้ลุกบาดเดียวโลด ปิดโทรศัพท์ โอ้ ปิดนาฬิกาแล้วโลด มันไปหลับอีกน้อยหนึ่งนี่ล่ะ ก็เลยฝันนี่ล่ะเนี่ย ฝันเห็น ไปเห็นคนเล่นไพ่นี่ล่ะ เขาก็บอกชัดอยู่แล้วว่า ได้กินแล้ว 12 แต้ม เขาว่าสิ เขาก็ยึดเอาตัว 12 หั่นล่ะ ตัวหลักมันน่ะ ตัวเน้นๆน่ะ ตัวเน้นๆเลยเนาะปู่เนาะ เน้นๆน่ะ โอ้ อันสามตัวน่ะเขาจับใส่สิหรอก ได้กินแล้ว 12 แต้ม ได้กินแล้ว 12 แต้ม ฟังคักๆเด้อพี่น้องเด้อ เพราะว่าในตำราไพ่ที่นั่นมันจะเป็น เคเนี่ยมันก็เป็น 10 ไปแล้ว โอ้ แหม่มก็เป็น 10 ครับ 10 ก็เป็น 10 โอ้ มันสิไล่แต้มบ่ได้ โอ้ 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 บัดนี้มันมี 2 กับเอซนะไล่แต้มได้น่ะ โอ้ เอซกับ 1 2 กับ 2 อยู่แล้ว เขาเรียกว่าได้กินแล้ว 12 แต้มเขาว่า โอ้ ที่จริงมันเป็น 3 แต้มเนี่ย ในสูตรเขาเล่นไพ่สูตรนี้น่ะ ที่จริงมันเป็นแค่ 3 แต้มเลย แต่เขาว่าได้กินแล้วเนี่ย 12 แต้มเขาว่า โอ้ สูตรไพ่อันนี้คือสูตร 3 แต้มหนึ่งเด้ พี่น้อง ได้สามตัวก็ 312 ตัดเอา เด้อพี่น้องเด้อ แต่ว่าเน้นๆก็คือ 12 12 ตัวเขาบอกหั่นล่ะ ตัวที่ได้กินแล้ว ตัวได้กินแล้ว ได้กินแล้ว ว่าไป 12 ได้กินแล้ว 12 แต้ม ก็ได้กินในฝันน่ะ เขาได้กินเงินหั่นนะ ครับผม ผู้นี้น่ะ ผู้ชนะ ผู้ว่าได้กินแล้ว 12 แต้มเนี่ย ผู้ชนะ โอ้ แสดงว่ามีโอกาสได้แล้ว เพราะชนะ ได้แล้ว เพราะว่าเขาได้กินเนี่ย ครับผม ผู้ถือไพ่ว่าได้กินแล้ว 12 แต้ม คือได้แล้ว ได้เงินอีก คู่สู้คู่ต่อสู้หั่นล่ะ ได้เงินพวกนั้นแล้ว อันนั้น มีสามขาหนึ่ง ครับ สามคนเขาเล่นกัน บังเอิญย่างไปเห็นในฝัน บ่ได้ตั้งใจไปเล่นไปเบิ่งเด้ ไปเห็นไพ่อยู่ในมือเขา ความฝันเนาะ ความฝันเขาฝันเห็นนะ เขาบ่ได้ว่าไปเล่นไพ่เองเนาะ เห็นไพ่อยู่มือเขาเจ้า เห็นไพ่อยู่มือเขาเจ้า นั่งเล่นกันอยู่นะ เขาก็เล่นไพ่ตัวเนี้ย เขาก็บ่ได้ชวนว่ามาเล่นนำเลย เขาบ่ได้ว่าเด้ โอ้ แต่ว่า เอ้า ได้จังใด เล่นจังใดนี่ เล่นเขาละพีให้เบิ่ง เบิ่ง เลยว่าได้แล้วนี่ ได้กินแล้ว 12 แต้ม ครับผม ว่าซะนั้น ก็รู้ฮู้เมื่อโต ฮู้รู้สึกโต อ้าว พี่น้องเนาะ พิจารณาครับผมเนาะ ได้แล้วละ ได้แล้ว ผู้ใด ได้แล้ว ได้แล้ว ว่าได้แล้ว ได้แล้ว ได้กินแล้ว 12 แต้ม 12 แต้ม ได้กินแล้วพี่น้องเนาะ มักกะจัด ขัดกะผ่านเด้อพี่น้องเด้อ เป็นความฝันครับผมเนาะ เพื่อได้โชคได้หมานนำกันเนาะ แคปหน้าจอไว้พี่น้องเนาะ